ลูกโดด สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มื้อนี้เนาะค่ะ หิวดึกเนาะค่ะทุกคน มื้อได้เมนูลาบเลือดเนาะจ้ะ ไปสั่งพ่อค้าว่าลาบเลือดเนาะจ้ะ ร้านประจำ คิดอยากกินเนาะจ้ะ หิวข้าว ผักแกล้มของเฮาก็หลายอย่างอยู่จ้ะ แต่ว่าที่ขาดบ่ได้ก็คือมะระขี้นก แรดิชนะคะ อันนี้ผักมานำร้านเพิ่นเนาะค่ะ ผักอีเลิศหรือว่าใบชะพลูเนาะจ้ะ แซ่บๆ นำกันจ้ะ คลิปนี้หมวยก็กราบขอโทษขออภัยคนที่เพิ่นบ่กินดิบนำเด้อจ้ะ ขอโทษหลายๆ เด้อจ้า มันเป็นอาหารอีสานเนาะจ้ะ แบบมักไผมักมันเนาะจ้ะ คนเฮามันบ่คือกันเนาะ ของแซ่บมันขึ้นอยู่กับผู้มัก จิ้มไปเลย แรดิชหน่วยหน่อยๆ ตาฮักตาฮัก กระเทียมโทนดองน้ำผึ้ง ร้านประจำไม่ผิดหวังเลยค่ะทุกคน แซ่บ ตับ มักๆ จ้ะ ใบโหระพา กินกับลาบก้อย เพิ่นจะหอมนะจ๊ะ หอมเป็นเอกลักษณ์ แซ่บ ลูกโดด มะระอ่อนๆ จ้ะ กรอบแซ่บ ตับ หลายคนเพิ่นก็เข้ามาถามเนาะ เอฟซี ทั้งภาคกลางภาคใต้ ขมอำลำแปลว่าหยัง ขมอำลำก็คือ แปลว่าขมนัวเด้อจ้ะ ขมขมนัวนัว เป็นขมที่พอดีเนาะค่ะ เป็นขมพอดี ขมกำลังดี ลูกโดดก่อน ลูกสุดท้าย แซ่บ